ใส่เสื้อ ส่งก็เติงเริงนี่พี่น้อง ในนี่บ่มีส่งในเด้ ใส่หัวมันละ มันจังอิสระ ไปแล้วสาวตุ้ม โอ้ย มดเข้าไปกัดดาก มันกัดพี่นำ เอ้ย เพีย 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 กัดเหี่ยวใส่พร้อม โอ้ บักหลายตัว เข้าไป เข้าไปเนาะ เข้าไปในดากแล้ว หนี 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 มดแดงกัด ไอ้ เจ็บเสร็จแล้วบัดนี้ ตานายแท้ ตานายแท้ เอ้ย ออกไป มดกัดดากพี่น้อง มดกัดดากสาวตุ้ม เพีย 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 เจ็บเลย ส่งในบ่ใส่ ไปกินข้าวได้ปะ ไปกินข้าวนำสาวตุ้มพี่น้อง ส้มผักพี่น้อง จักมันสิเป็นไดล่ะ ไปพ้ออยู่ตลาด แต่ว่าเมื่อวานเนี่ยเพิ่นเฮ็ดอยู่บ้านตาเมียนี่แซ่บอยู่ ส้มผักเสี้ยนลง อันนี้ส้มผักอิหยังล่ะนี่ แต่ว่าอันหัวมันจังสิเพิ่นก็คั้นน้ำออกบ่เบิดนะพี่น้อง จังสิมันจะแซ่บบ่แซ่บล่ะ สิกินลองเบิ่ง อันนี้ผักกาดตีนแมวบ่ อ๋อ ผักกาดตีนหมี ซิมมันก็น่าสิเป็นไง กินข้าวก็ส้มปลาน้อยพี่น้อง สาวตุ้มของดิบนี่ก็ส้มปลาน้อยกับแหนมเท่านั้นล่ะ อย่างอื่นบ่ดิบบ่มัก คันแม่นก็อันตัวเดียวอันเดียว ผู้ชายก็กินดิบอยู่เด้ล่ะ หางเทื่อ อันเป็นยังไง กูเอาออกบ่นี่ บ่ล่ะ บ่ออก กินไปจักหน่อยก็สิให้เห็นหน้าเห็นตาดอกพี่น้อง ตอนนี้สาวตุ้มกำลังเอาส้มผักใส่นี่ โอ้ย ก็จะมาตอมข่อยเนาะ แม่งก็ได้ บ่ฮะบ่ เป็นโพด เป็นโพดบาน ผมว่าก็บ่ถึงกูขอไว้แล้วก็ยังเอาออกอยู่ โอ้ย มาสมจ้ะ กินใหญ่บ่เนาะ ซิมก็ได้ว่าอยู่เลย ไปต้มกระดูกหมูให้แล้วมันสมหลาย ลองเสียงเนาะ อันนี้เสียอย่างเดียวคือน้ำเท่าหลาย อันสุดท้ายก็บ่กล้าถิ่มก็ต้องซดกิน คันเป็นเอเร่อุลัวนี่ เฮ็ดขายบ้านนะ อันนี้ส้มผักรวมมีผักบัว ผักกาดตีนหมี บาดอันนี้ส้มผักเสี้ยนพี่น้อง สิแกะส้มผักเสี้ยนเมื่อวานสิเป็นจั่งใด ก็นั่งใหม่แหน่ โอ้ย นั่งสิละ สง่าจั่งสิละ บ่มีแนวแลบดอก โนพร้อมแพม เพราะว่าโกนแล้ว กินส้มผักกับส้มปลาน้อยมันก็นะ เป็นจั่งใด มื้อคืนกินลาบเป็ด ตั้งแต่มื้อนับถอยหลังมาปีใหม่พุ้นพี่น้องเอ้ย สามกษัตริย์ สี่กษัตริย์ มื้ออื่นก็พรวันเกิดเขาอีก โอ้ ส้มผักเสี้ยนคือบ่สีสันสวยงาม รสชาติ มากินคักแต่ละ กินเทื่อกะตึงใส่ สิลองซิมเบิ่งกันนะ ซิมมาตุ้ม คืออยู่เด้ล่ะ แต่ว่าเพิ่นคือบ่ใส่ข้าว โอ้ย มันส้มไว้ แต่ว่าอันอ่อนๆ แม่พี่น้องผักเสี้ยน ส้มอยู่นิดหน่อย แต่ว่าโอเค ส้มผักเสี้ยนเนี่ยจะขายดีบัด เอาออกมาอีกก่อน โอ้ มาหอมแน่ล่ะ กินดู ส้มผักเสี้ยน ส้มผักแป้นแล้วแนวมาข้าวตุ้ม ส้มผักแป้นนี่นะ โอ้ย บัดตายไปแล้วบัด ข้าวเหนียวใหม่ๆ อยู่บ่า แซ่บ ข้าวใหม่ กูบ่พากูกินข้าวเจ้า กูละบ่ได้กินข้าวเจ้า บ่กินแล้ว อยู่พุ้นกินแล้วเว้ย ฟังข่าวไปนำเด้อพี่น้อง ฟังข่าวคุณหนึ่งทุกคน สาวตุ้มนะ ไม่ใช่ข่าวขาข่าวแกง มาบ้านกินข้าว สวัสดีจ้า สวัสดีพี่น้อง มาเด้อ มากินข้าวกินน้ำ มากินข้าว นั่งสั้นหัวข้าวซะงะ หลานมา มากินข้าวนำเด้อค่ะเด้อ อีสานแท้ 100% นั่งพับเพียบบ่เป็นตัว ตะขมาด จะเสียละ จังแซ่บ สั้นหัวข้าว มาจ้า มากินนำกัน สาวตุ้มปกติบอกแล้วว่าบ่เคยกิน บ่ค่อยสิกินโซ่เนาะ แต่มื้อสาวตุ้มสิกินโซ่ นั่น ส้มผัก ส้มผักเสี้ยน โอ๊ย มดก็มากัดบ่ทันเซาเด้ เพิ่นมาสัมผัสเม็ดในสาวตุ้ม ข้าวเหนียวใหม่ๆ เด้อค่ะ ข้าวเหนียว เอาใบตองสานฮ้อนทั้งลุ่ม ย่านกองข้าวขาดประสาน โอ้ย แดดก็มาไล่แล้วบัดนี้ เห็นปะ เพิ่มไหม โอ้ย ยุงมดกัด หันก้นมาพี่ อย่าเพิ่ม บอกกันนะ สิแนะนำอาหารสู่พี่น้องฟัง นี่คือส้มผัก สิเงี่ยงกล้องแบบนี้เด้อพี่น้อง อันนี้คือส้มปลาน้อย แต่อันก็มีน้ำนี่จักหน่อยเนาะ ส่วนอันนี้ลาบเป็ด เพิ่นใส่เลือด บัดเอาไปขั่วมันละดำ อันนี้ก็กระดูกเป็ด เอาเนาะ อันนี้เอามาต้มกินน้ำนัวมัน อันนี้ก็ผัก ส่วนผักตั้งแต่เมื่อคืนนี่แหละล่ะพี่น้อง กินซ้ำมี ตัวมีซ้ำกิน บักแตงสร้างให้มัน หัวโปโลกปุก เนี่ยมา มาบัดนี้ แมงวันก็รบกวน รบกวนเด้ แมงดอกบ้านเฮา แล้วตัวเขียวๆ แมงวันนะ เสือกสายผูกแขนมันย้อยลงไปในถ้วยป่น อวยเท่านี้เท่ากับสิลงมาอยู่เรื่อยเว้ย ผักกระเดาบ้านเฮาค่ะนี่ ผักกระเดา บ่ขมบ่บ่ บ่อยากมากินแม่มาหมู่บ้านค่ะ ผักกระเดาขมมันมี บ่มีสมอง มันมีต้นเฮาหมู่บ้านนี่ เผ็ดแล้วหาวมาก เพิ่นคือว่าผักกระเดามันต้องเอาไปลวกซะก่อน ก็ลวกมันนี่ มาหมู่บ้านมันนี่ลวก บ่เคยกินจักเทื่อ ผักกระเดา โอ้ย สามารถ แดดส่องหน้าละบาด หลังมาพี่มา แว่นตาอยู่นี่เหรอ เลี้ยงไม่เอาก้นไปผีเอาหนาให้ผม กล้วย โอ้ย หมดก็ได้ ยับของเป็นพี่น้อง แดดส่องหน้า ส่องหัว ส่องตา จบละข้าว ฟังข้าว เคยได้ยินอยู่บ่ โนรา โนบรา สาวตุ่มนี่แหละ โนบรา ใส่บ่ใส่เด้อ หัวมันบ่ใส่เด้อนี่ ใส่หัวมันละ อยู่ตรงหน้า ปล่อยเธอเป็นอิสระเนาะ อวัยวะภายในร่างกายสาวตุ่มนี่ล่ะพี่น้อง เอากระดาษมาบายเข่าบาดนี่ โอ้ย ติดมือ ข้าวเหนียวติดมือ เล่นดินว่าเช้านี่ ปลูกผักอยู่บ้านหัน เขาละติดมือบาดนี่ แม่นอีหลีตัวนี้เล่นดินเขาติดมือ อยากมากพี่ กินแซ่บกินนัว ส้มผักนี่ก็ ส้มปลาน้อยนี่ก็พ่วมส้มเด้ ทานมื้อนี้มื้ออื่นส้มก็นี่กินบ่ได้ กูเว้นกลับ กูเว้นกลับบ้าน บ่กลับ บ่เป็นหยัง เบิ่งหน้าสาวตุ่ม กับเอื้อยสาวตุ่ม โอ้ย จะได้บ่ใส่บาด บ่จักว่าสิทาย ใส่เปลี่ยนเสื้อกะเหรี่ยงของใคร บ่เป็นหยัง ท่านผู้ชมรับได้แม่นบ่ค่ะ ขออภัยเด้อค่ะ บ่ทันเบิดอายุดอกนมน่ะ แซ่บนัวแล้วก็สิไปหาของหวานมากินพี่น้อง พ้อกันใหม่คลิปหน้า สำหรับคลิปนี้ครับ ตุ่มขอกินข้าว จ้า สวัสดีค่ะ สวัสดี พบกันใหม่เด้อค่ะ ขอบคุณที่เข้ามารับชม ค่ะ